밤 9시를 기해 서울에도 한파주의보가 발령됐는데요. 내일 아침 수도권의 체감 기온은 영하 10도 안팎까지 떨어진다고 합니다. 현재 기온은 마이너스 6도예요. 좀 전에 전화한 사람인데요. 그 시동 걸리면 간다고 했잖아요. 요거 그 수리하고 점검 봐주시는데 얼마나 시간이 걸릴까요? 일단은 봐야지만이 되고요. 네네네. 배터리 같은 거 교환하는 거는 10분 정도 걸리시고요. 네. 일주일 전에도 배터리가 방전돼가지고 예. 그래서 요 근래 배터리가 자주 방전되는 거 하나랑 그런 작업은 오늘 안 돼요. 엔진이랑 이런 거 네. 경고등이 뜨더라고요. 네. 그럼 오늘은 뭐 같아요? 오늘은 기본적인 것만 해요. 오일 같은 거 이런 것만 하는 날이고요. 안녕하세요. 드디어 3시간에 걸쳐서 여기 경기도에 도착을 했어요. 원래는 한 1시간 반 정도 거리인데 오늘 진짜 아침부터 우여곡절이 많았어가지고 이제야 도착을 했습니다. 이제는 진짜 겨울이 온 것 같은 게요. 어제 밤부터 너무 춥더라고요. 창문을 닫아놓고 자는데도 밤에 약간 찬 기운이 들어오는 것 같은 그런 느낌이 들었습니다. 뉴스를 보니까 또 한파라고 하고 그래서 오늘이 진짜 제대로 겨울을 알리는 동계 캠핑 스타트가 될 것 같습니다. 이제 자리를 잡고요. 텐트를 빨리 치고 추운 겨울 바람을 빨리 피해보도록 하겠습니다. 오늘 여기에 세팅을 해보도록 하겠습니다.
텐트를 다 쳤고요. 여기 출입구 부분은 개방감 있게 사용하려고 이 두 풀대를 이용을 해서 이렇게 고정을 시켰고, 그다음에 한쪽 면은 좀 막았어요. 이게 지퍼로, 여기 이렇게 지퍼로 닫아서 막아놨고, 반대편은 열어놨습니다. 둘 다 막으면 좀 답답할 것 같아서 반대편은 열어놨어요. 제가 살짝 대칭이 되는 걸 별로 안 좋아하는 것 같아요. 지금 생각해보니까 항상 한쪽은 열고 한쪽은 닫고 이렇게 피칭을 하는 것 같아요. 그래서 일단 여기는 제가 이 나뭇가지를 하나 주워서 이렇게 꽂아가지고 고정을 시켰습니다.
오늘의 행거입니다. 여기 이제 Y자 모양의 나뭇가지를 2개를 했고, 이 위에다가 이제 이 가로 나뭇가지를 올렸어요. 올려서 이렇게 행거가 완성이 됐고요. 여기 위에는 이따가 랜턴을 걸 거고, 여기도 랜턴을 걸 거고, 이제 이쪽에 시에라 컵이라든가 쿡사라든가 제가 갖고 온 식기류들을 걸어둘 예정입니다. 때만 내가 고기만 떠달라 했거든. 별이 나이스한데요? 어차피 우리 많이 안 먹을 게 내가 많을 줄 알았어. 장수 신당 10평
빨리 주세요 빨리. 잠깐만 이게 좀 잘도 섞였나 보다. 빨리. 저는 이제 취침을 하려고 합니다. 굿나잇. 잘 자요. 야옹. 야옹. 빠이. 빠빠이. 불 붙이는 재료들이에요. 이렇게 파우치에 갖고 다니거든요. 여기에는 제가 전에도 말씀드렸듯이 이렇게 통에다가 껍질을 갖고 다녀요. 자작나무 껍질이랑 그다음에 여기 부싯돌 하나 이렇게 갖고 있습니다. 이 박스는 이렇게 황마 있잖아요. 제가 막근을 굉장히 많이 사용하는데 이 막근에 좀 두꺼운 것들이 있어요. 두꺼운 것들을 하나 사서 왁스칠을 해서 굳힌 다음에 이거를 또 하나의 부식기수로 사용할 수 있거든요. 그래서 요거는 제가 한번 따라해 보려고 인터넷에서 구매를 해본 거고, 얘는 제가 한번 따라 해봤는데 얘는 이렇게 분해해서 사용하면 될 것 같고, 얘는 이대로 그냥 불을 붙여서 점화해도 바로 불이 붙을 것 같아요. 파이어 스틸, 제가 사용하는 파이어 스틸은 원래 사용하던 게 있었는데 그게 좀 수명이 다 돼서 그거 말고 제가 모라 나이프 있잖아요. 모라 나이프 옆에 붙어있는 파이어 스틸이 있었어요. 그거를 현재는 사용하고 있습니다. 이렇게 왁스가 굳어져 있는 걸 볼 수 있어요. 이렇게 왁스 로프를 이용해서 오늘은 불을 붙여보도록 할게요.
이렇게 쌀이랑 다시마를 같이 챙겨왔습니다. 밥 지을 때 다시마를 같이 넣어서 밥을 할 거예요. 고양이가 찾아왔어. 일로 와봐. 수제 쪽갈비입니다. 100년 밥상에서 나왔고요. 500g이라서 저 혼자 먹기에 충분한 양인 것 같아요. 딱 적당한 양인 것 같습니다. 오늘 이거랑 이제 저기 반합밥 같이 먹고 그리고 출수하려고요. 이거 한번 먹어보도록 하겠습니다. 이 양념 쪽갈비다 보니까 이 밥이랑 먹으면 맛있을 것 같아요. 맛있다.
안녕하세요 여러분. 오늘 하드기어 팝업 스토어에 가는 날입니다. 지금 이천으로 가고 있고요. 여기는 서울역이에요. 여기 스포츠관 2층 하드기어 팝업스토어에 가는 중이에요. 오, 찾았다. 여기 파타고니아랑 루디 옆에 하드기어 매장이에요. 도착. 여기 이렇게 하드기어 매장에 왔어요. 엄청 가볍다. 내 주전자보다. 이렇게 패딩들도 있고. 이제 여기 스포츠관에 2층에 매장이 있는 거고, 사실 여기 1층에 팝업 스토어를 하고 있어요. 그래서 11월 19일까지 여기 팝업 스토어에서 하드기어 진행이 되고 있습니다. 여기 나오면 앞에 광장이 있는데, 광장에 이렇게 지금 가림막이 있는데 이게 팝업 스토어 자리예요. 여기 텐트가 보이죠? 여기 이렇게 하드기어 팝업 스토어에 도착했습니다. 여기 보면 하드기어 컨셉답게 뭔가 돌 텍스처가 들어간 느낌으로 이렇게 다 꾸며 놓으셨어요. 너무 이쁜 것 같아요. 좀 제 스타일이에요. 이렇게 다 보면은 돌로 견고함을 표현한 것 같습니다. 여기 이 옷이 제가 입은 옷이에요. 이거 진짜 따뜻하고 좋습니다. 그리고 이제 여기 이렇게 텐트들이 이렇게 있습니다. 블랙. 그다음에 면 텐트, 화이트. 질도 너무 좋고, 안에 들어보면 어마어마한 사이즈의 텐트 힘을 확인할 수 있어요. 와. 이렇게 화이트 체어랑 같이 세팅을 해주니까 너무 이쁜 것 같습니다. 높이도 엄청 높고요. 면 텐트. 저는 사실 면 텐트를 사용하지 않아서 면 텐트의 매력을 잘 모르긴 하지만, 그러고 보니까 굉장히 넓네요. 이게 제가 갖고 있는 하드기어 P380 텐트입니다. TP형 텐트고요. 여기 보면 일체형 이렇게 어닝이 있어서 그늘 공간을 만들 수 있는, 전실 공간을 만들 수 있는 게 각진인 것 같습니다. 여기 이렇게 문이 이렇게 생성되기 때문에 개인적으로 제가 좋아하는 스타일이고, 아니고 너무 넓어요. 이렇게 굉장히 높고 굉장히 넓은 텐트의 내부 모습입니다. 이게 텐트 후면에서 바라보는 모습이고, 저쪽이 이렇게 이중으로 뚫려 있습니다. 개방감도 좋은 편이고, 이중으로 이렇게 스커트가 있어서 어떤 찬 공기나 비가 내렸을 때도 내부로 유입을 막을 수 있는 그런 텐트입니다. 굉장히 좋은 것 같아요. 저는 밖에서 봤을 때는 텐트가 되게 작아 보였거든요. 근데 내부 들어와 보니까 생각보다 엄청 넓네요. 테이블은 지금 틱티컬 컴팩트 테이블이고 카키 색깔입니다. 굉장히 가볍다는 장점이 있고요.
가게 되는 디테일이 숨어 있어요. 여기 스포츠관 외부 1층에 팝업 스토어가 있습니다. 하드기어 큰 로고가 있고 여기 이렇게 이정표가 있는데 이 이정표는 상품의 이름이 적혀 있어요. 그리고 재밌는 게 여기 팝업 스토어잖아요. 여기 바로 위에가 하드기어 매장이에요. 그래서 좀 전에 어떤 손님이 제가 여기 직원인 줄 알고 저한테 매장 위치를 물어보더라고요. 근데 저는 이제 매장에서 여기 내려왔기 때문에 바로 안내를 해드렸어요. 제가 직원처럼 바로.